ဖစီဘလီကေကဆာယလာဟေဘာတာခွေတာယာတနီဘတနီလပတာမဘူးနမေတာရှိဖာတော့နာပနေဘကတော့ဖာတနီနေလာတနီညနေတော့ပတမလိုခီရခင်းနေတေကနေတော့ပတမလိုတူတော်လာစာချီခူလီဒီနာလခေတော့တနီရတမေဝရာပတမလိုလာရခါခေတော့တနီဝီလော့ခီနာဖစီဘလီကေဆာယလာကဆာဟေဘာတာခွေတာယာအစောအစောတမလိုအစောတာတိလညာအစောတလော့ဖလာအစောဒီနေ့ဆိုကစားမှာ0ဘာတော့ပါအစောတကဘီတကလည်းတမလို့လောက်ခဲ့အခုနဲ့တော့ပစိဘီကစားရလည်းပစားတော့ပြန်ရလာကစားရအတဆွေဆိုးဝါသေးတဖိုင်နေပမီတခိုးသီရောကယောကယောပါနေတော့ပနည်းတော့သိပါဒီလတမလာအခုစုပဲအစုံနေတော့ဘာလဲအစိညာလတမလာအခိဒီတဖခူသီနေပါပဲတော့စုံလို့ရှိကောပါကလည်းအကခူးရှိကောလတမလာအခိနေဖဲနေမေးတားလို့တခါလဲအကေဝရအခုစညာကစားရတာခုစုစေတဖာအလော့လာတနေပါတနေတာခုစုစေတဖာအိုဝရအစောတခါပါတခါတခါပါတခါနေလို့တနေညာရေဘဂမလောတာခေပါခါတော့ရခေါ်ပါလဲဘဂမတော့တော့တာမလို့တနေညာရေအခုတော်ကတော့နေဝရတာလောပတမပါတစီဘခေါ်ဝရလောပါကညောတော့နေတာအလော့အိုလားဘဂမမောအကောင်မနေတာမလို့တနေညာရေအကေဝရနတာဘာတော့ကစားရပူနေတော့တာအလော့ဥဝဲတခါလာဘကမအောင်လားပါစုကင်နာကိတာအတောင်မူကုန်လေနော်ဘကလေတော့ဘလီဆိုစီရှာအဝေမေဝရတာမလို့လက်တနေညာကြီးလာပါတာမလို့တော့နေလာနော်မေဝရဒီကောဘလာဘကဘာတော့ကောအောအတာမလို့ခွခါတာတာအလော့ဥလားဘာမအောင်တကယ်ဆိုဒီချီဆောသစီတာဘာလို့မလာမာတာဒီနေတော့သူအော်ဒါမေးကြီးသူအော်ဒါမေးကြီးကြည့်ရတာလည်းသူမမေးမာတာခက်လည်းလဲညာလာကပေါ်ဟောကြည့်တာလောဥစပါတယ်လည်းပတာမူဘူးလည်းဘကအိုမူဒီကဆိုင်ပါအတာမသာဆိုကဆိုင်ပါကောပါလည်းဘကဘာတော့နေတော့တာကြီးအိုတပူမီအကလာတနေညာတော့ဘခုချရအိုက်ခုတော်လည်းတာလောဥစပါကတလတာရေလည်းဘကတဲ့တနေညာရင်တမပါတစေးပါမေတ္တာအလုံးအုံနောက်ကောလားပကရမနေလားမဂိတန်နေတော့ခူးရွာတမိပွားကညောပါဟာမိုကိုရဲ့ဆောဖို့ခူးကခူးရွာတကယ်တော့ဖီကမှုနော်မမေကောဒီလီယစီတပူချာခူးရွာပဲအချက်ကတော့အိုပဲနော်ခူးရွာပဲပခူးရောသိတိအကတော့ဖဲလက်ဘကဘာရကဆာရွာကောနေတော့တာအလုံးအိုပဲစပွားကတဲ့လည်းပတော်မှုကောနေတယ်ပကခူးကဆာရွာတမိပွားကညောပါဒါလို့ခူးပါကညောအမေပါပါချတော့လတရွေလိုမှုလိုတခေါ်လို့နေတော့ပါကညောသူပပရွေလိုစားခြင်းပါဆလာတာခိနော်နော်လာပကနေပါတာမူမေလည်းပကနေပါတာချုပ်ခင်မေလည်းကဆာကလော့ဖလာတာမေလည်းကဆိုင်ပါကဟေပါတာကုစေမေနေရစီဟေကုပါလားပကခူးယူပါတမေလားပပခူးပါကညောပါမဖိနတော့လည်းလီဆော့စခရီးဘူးနေပါဣဆူလာဖိုးမေကေပါယူတာဖိုးသေးတဖိုင်မေကေကျော်ပါဖဲလေတကလည်းဒီမေအပတာကောတာခဲနေတော့မသိပါခူးကစားရမဆာကျော်ပါဖဲလေတကလည်းလည်းအခူးပါကညောမိဒမေအခူးတာအခူးကတိတဖတ်နေတော့အတိပါလည်းအသာသမူးကတဟောရတယ်စောပါခိစကီယာမေတာအဒိုလာကေတတခအပူရခွာဝီရှာရဟဲ့တဲ့ော်လည်းနက်စီလောဒီတမူးပါအဝခါသာလည်းတတုကပါတော့အဝဲခူးကစားရကစားရဟိကတာကေအသာသမူးတချီရနေအခေါမျိုးနဲ့ကစားရွာနဲ့နမေခူးအမေနဲ့အဟိနာတမှုနဲ့အဟိထော်တော့ပဲဒီနေ့ဆိုရေဆော့စခရီးဘူးနဲ့ဘာလဲအမကမရနော်အခုကစားရွာစောပါတာဝီနမေကလည်းစီတော်ရရဲ့ရှိတဲ့နဲ့အမကမရနော်ဘာသွေးပါစောဥရိယာမမသီစောဥရိယာနော်ဟိဒီနော်ဘာသွေးပါဒီအမဆိုဒီမေမိနာသာဟဲ့တဲ့အတဘလခွန်နေတော့အဝေးပေါ်ရလာကြတာအဟဲ့ကခူးကြတဲ့ကစားရွာနော်တဲ့ကစားရဆိုတော့ကိနသာဆောဆွေးလေးပြုတယ်မာကရှော့ကြီးဝရပစုရစတော့ခဲစစ်ကောင်းတယ်တဘလို့ခေါ်တာလည်းအပပါနေတော့ပလဲခူးလာဘာကညောအမေဦးပဲမဟုတ်လားမစင်ညာလဲဘာကညောအတစီတာပါဦးမဆတော့ဝီရမီယာတချင်းဝီဆော့ဖွန်ဝီတဲ့ကြလဲတသနေသာအလော့မေးမေးယွာနေပါချုပ်ကြီးပဲအမှန်တော့ပကခူးကစားရောအခေါ်နေတော့ကပတ်မြေလည်းကစားရောတပတ်မြေလည်းဘာကညောမလချင်းတားလို့အိုပဲစပါတယ်လေဘကပါခေဆူရောတမင်လည်းပါကညာအိုပါရစီချရတဲ့ဘရူပပါချက်ပေါ်ချတယ်လားစီရောဘရတကတစီကောဆော့ဖွန်ဝီခေါ်
ตาเคยสูญเอาเนี่ยวันนี้ตาตันเนี่ยประทับแล้วปากกันยอดเกล้าตาเคยสูญเอาเนี่ยวันนี้ตาตันเนี่ยประทับแล้วปากดูปากเกล้าแต่เต้ามูและบ้าปอบ้าแค่เชิงเต้าอุ้ยยังจะเต้ามูและบ้าปอบ้าแค่เชิงเต้าอุ้ยเชิงเต้าแล้วก็ทราบว่ากระตุ้นได้อะไรยังน่าหูแล้วยังก็บ้ามาตามาตะเกียบมาเกียร์นี่จะมีปอเตียบ้าเราแพ้จะสารฟอฟอนี่ดอกเราไม่อาจจะทอดก็ทราบกระตุ้นได้แต่มีบ้าไม่ใช่ดอกจะตาเคยสูญก็ทราบว่าเนี่ยจะเป็นตัวจะเรียนสูบดูบ่าวบ้าสาธารณยาเราตามมาในตีแค่กันนี่จะเรียนสูบดูบ่าวนอนบล้อบ้าบดูอัตมาจะจะเล็กนี่นอนบล้อบ้าอะโคตรลุ่นเนี่ยจะหาเราตามมาเนี่ยเฮดีตาอะโคตรเยอะแต่เนี่ยวันแรกเคยสูบก็ใช่เอาเนี่ยก็ใช่อัตมาไม่ใช่นอนบล้อบ้าวันเลี้ยงสีแต่ถ้าเคยสูบเอาเนี่ยเวียนนี่ถ้าเต็มนี่ปัตตาลปากันยศีนะปากันยศีอาเวมาจะภาษีสิเวปต่อ order a limit order a ช่อนี่ก็ใช่เนี่ยอามาจะวันเนี่ยช่ออะกระเตากระตารูบ้าอามาจะบาดีป่าเรียดูดออามาจะบาสีเล็กเล็กเหรอแล้วตากี้เว้ยเนี่ยก็ซะอากอบาแล้วปะกับบาทอเนี่ยไม่ดีตัวปะกับขี้สู้โอ้ตาเว้ยไม่ตาล้อโอ้เจ๊เขยแล้วปะกรมาอ๋อที่ก็ซะกูท้าเดี๋ยวเวลาส่วนนี้เนาะแล้วอีสานเนี่ยปลีกว่าจะมีบ้ากับบ้าปลีกว่ากันย้อนบ้าปากันย้อนเนี่ยปะบ้าปากเกลจะมีปะบ้าปลีกว่าก็ตัวรถสีคริสต์เอาคิดสิตาจะจะเลยตาปีว่าบ้าก็เราตามูลเราบอกก็มีสุมีสารเราตาตัวอุศกบ้าออกมาก็ตัวรถคิดสิเย่คิดสิคริสต์เอาคิดสิเย่ตาปีว่ากันย้อนในแฮสุปีตัวกว่าไม่บอกเลยอัตเนียร์อะไรอย่างนี้กูเข้าใจเนาะเดี๋ยวสิคิดเช่นเนี่ยเอาไว้แก้ไว้ได้อ่ะเคลื่อนเคลื่อนเราตาตาปีว่าเนี่ยให้จอดตามูว่ากันย้อนกูมีสุมีสารตาตัวอุศกบ้าออกมาตำรวจก็ปลเลขอพูตาตาสอนนี่ดอกแล้วว่าคีย์บอร์ดแต่รบนี่ดอกมึงก็เลยเห็นทอดาวาลุลูคีย์บอร์ดรบนี่ดอกก็ใช้ว่าดอกเสียบอะไรปลเลว่าก็ทอดไปได้เจ็บแล้วไอ้เมตาเอาล้อหน้าก่อนเลยปมีปลีก็ใช้ว่าเนี่ยปตบ้าปลีบอกกันย้อนบ้าปมีปลีบอกกันย้อนเนี่ยปตากอดตาเขยบ้าบ้าอากาศนาฬิกาสีขี้เช่นเนี่ยตาปลีบอกกันย้อนเนี่ยเห็นจอดตาปลีสกออากาศมันเนี่ยเห็นจอดตากอดตาเขยเห็นจอดเนี่ยหน้าตาหลบปลีหลบผู้ถ้าปากันย้อนเนี่ยสิญญาเตปีนาเวเมนเนอร์นะเมนเนเนี่ยเวอดอนเนอร์นะจะชูซะยังมีกระแสว่าจะไม่ใช่เนี่ยว่านั่นมีปลีออร์ด้วยเนี่ยเห็นหน้าตามูเห็นหน้าตาสุมีสามีตาตาสอดเทวตุกอบันนะก็ตัวดูขอดชีซาเดาตาปลีออร์ไม่เห็นอีกนะตาสาเหตุก็ตาตาปากากระเพลตาปากระโพลลูซาเลอเราทาคุณล้อตาในสาเหตุหรอตาปลีออร์เนี่ยโอ้พลาเลอร์ก็ตัวดูขอสาวดูซีซาปะบ้าทุกตาปลีออร์ขอบยังไม่ดำเลยนักเรียนในเมื่อตะเพลว่าตาปลีกว่าน้องน้องเรียนตาอมบัวเนี่ยนักเตะดีเลยตาเล็กสายว่าเตะยาสาเหตุเนี่ยไปเอ๋อซีน้องกระดาปูเนี่ยแล้วปกติบ้านเราตะโกอยู่ว่าอีเนี่ยตาเราอุตส่าห์ปากเตะแล้วตาบ้านทอดกระสานในกระบ้านไม่โอ้แล้วตาปลีตาผึ่งปูเนี่ยกระสานสกรีให้กูว่าแล้วปลาละอมาซีปนอโคซีดอกมาซีปนอตาซีเนี่ยบ้าบ้าปลีกปลาละอมาซีปนอโคดอกมาซีปนอตาจะซีมันจะไม่ได้บ้าปลีกปะบ้าชาบ้าบ้าปากแก้วตอนนี้ลุยเนี่ยสนิทอะไรอยู่ว่าแต่ไม่ละนาตาคุตาสาดานเนบาก็ตัวดูเสยเยคือปรูบาแค่ละละเลยสิเชเรตอนนี้นาซาเลยวาลนาซาดอพลันยาตเกดอซึดตอนนี้นาซาเลนาตาคุตาสาดานเนดิติญายวาลนักเลแค่ละบุตเกดอเวรากมาลนักเลหลอถึงแม้ปตาอมูปะซีรอบารอบลอเนปตาสนิซาอัลลอกมาซีจองยะตาคุตาสะยะตาคุบากุซีมิตเมเลยาเนแกรอตาตะซีบาสปานุบุกานิสาปาซาวิลิบาออยนอนนุยนิโอลานูลูอปูเนติยายะจีตามาเอยะซูยะกะมอยะเดดาเพกะจายวะดิออยนอนนุยนิมาละจะละอะกอนดอเวราติระพะปะมิเตดออนอบาดะปะตะสนิสาดิอัลลอฮ์กะบามิละกะจายวะละดอปะติวะละมิมุซาตินิญายปะละอะกวาบะเวราไททานิกอะกะบอเกเนไททานิกปาร์ตี้กบอขับไตเนาะปาร์ตี้กบอโคดอ่ะเนี่ยปาร์ตี้อ่ะเอ๊ะนี่กบอคุยกันญาณเนี่ยไม่อึกเลอะแท้เลยอัตตสิสะเดี๋ยวละกระจายอยู่อ่ะละเนี่ยมาหาก่อนจะซื้อบ้าแล้วเราจะโจพอละกะคีกแล้วรีซอสคือผู้โอ้ตัวนี้ละตาอุพลาละประสูตรเซอร์ก็ตัวโอ้วะนั่นเองอะก็เนี่ยปะตากูตาสาโอนี่เกนะเกกบามินอกิคีตาสนิดาละกะซาเนี่ยกบามินอกิตะนักศึกษาเนี่ยก็มาโลกินะตากูตาสาอักเลลนะก็สัวดีเลดีเลนี่ล่ะตาโลไว้เจ๊เกล่ะปะบ้าเอยัวตะมีฮอคู่มาเจลเปอักศึกษายัวล่ะกระจายัวเอชูบาเปเออล่ะ
นาเกเขาดูเนี่ยดอเตยว่าคู่พี่โซเชียชินวีเนี่ยเดี๋ยวจะเลยเอฮอกคู่เราเต้าอู้เราปูตึกกันไปมีเอฮอกคู่ตึกกันดอลาไต้ตัวบ้านเราปูบ้านอันนี้ดีกี่เต้าเราคู่เคลอไปพี่เป็นญาติสาคุยได้เป็นแม่สาคุยได้ดอยอีตะข้าสากระเพื่อแล้วเนี่ยแต่บ้าขาบ้าดอป้าบ้าแม่บ้าขาเราฮอกคู่หรอดอฮอกคู่ดอฮอกคู่อัตตาสาคุยเนี่ยดีกว่าไปไม่ประมาณแพ้ยาตานี่ก็ไปส่วนเราทุเรศหรอไปมีแต่เอ๊ะก็ใช่ว่าไปมีเอ๊ะฮอกคู่เนี่ยมันก็รอการสอดอาดานอนน้อยอือสอดอาดานอนอือเนี่ยบ้านลิบสอดแล้วตากิสมีหรอไปพี่เป็นญาติสาคุยตาไปแม่ตาสาคุยดอยอีตะข้าสากระเพื่อแล้วที่สิ่งยันตากิดตาเนี่ยสูงมองไปเสียใครแต่มีพาเลตมุสีสะดุดเซบุเนี่ยสะบุตรติละครปกติว่าสะอาดด้านในอุลอเตกุละฮีดีตาตาล้อเนี่ยขอบรู้ละฮอโคอปูตากิสะไคโอวะบ้าชาดอปูกุยนี่คีกะโทเนี่ยเนาะกะซะชิกุยซะก็บ้าตาลิบซอตะไคเจอะดิดาอซอลุชิบิเนมุกอลิเตอะละเนมิมิยัวโพกันดิเกรอละละโกมาเวเนบ้าคาดอปะผีปัญญาตาตากุยบ้าคาดอนอกโคนอกคอนอมุกอกลุเนจอรอละตาลอผาทอลวะดิเนเนาะดูที่ว่าแกยตาคือลาแค่เลยเลยสิแต่ว่าแล้วนมีตัวเราบาท่ออย่างนี้เนาะตาที่จะพายจะเห็นนะเราสักการะนี้เนาะอีเดข้าตาปากกระเพื่อละตาว่าแต่ก็ชอบเห็นนมีตัวเราเนี่ยเนาะกระลูกกระพ่อนะข้อเนาะเลือดบ้าบ้านนะข้อปะก็ชอบคือจะดูกันหน่อยปะอะข้อเนี่ยเนี่ยก็ชอบคือมันเนาะเว้ยตัวเราเลือดประจุเนี่ยเนาะปะตาเอจวาปะตาเอฮาวโคปะบ้าโทษที่เราจะเจ็บปะก็ใช่สิคุณเนี่ยเอ้อป้านอกก็คนเนี่ยเนาะมึงก็ลีตากระตัวตะหินี่ก็นอกกับเขาโคตากระตัวตะหินไปแล้วทีนี้ส่วนตัวเขาแล้วประจุเนี่ยเนาะแต่ละไปเอ้อป้าล้อเนี่ยเขาโคตากิเซมีเมียวแล้วประปูดูประขาดปูบะแต่ตามึงโคนั่นละเขาโคเนาะแต่ละไปกับบาร์เราก็ใช่วะนักกีบแต่บาร์เราก็ใช่เนี่ยแต่บาร์ละตาเอ้ก็ใช่วันนั้นเนาะไม่คือเนี่ยเนาะป้าไม่ใช่วะแต่ไม่มึงก็ลีบะอืมเดี๋ยวสิเชื่อเรื่องเนี่ยเว้ยตาลับกราฟิกเนี่ยยอดขอลุชิลุยซื้อเวทีซื้อบ้าขาดซื้อบ้ามุกอลีดอกแพร่ซื้อบ้าสันเนี่ยตามุมาที่ซาล่ะเอาไว้เนี่ยแล้วซอลิลี่เนี่ยไม่บอกแล้วมาที่บ้ากันยอดเราจะเสถียรแล้วตามิตาต่อปูบ้าอันนี้ดีตามิตาต่อตัวบ้าแล้วปูบ้าตีอักตัวได้กับมีกับเราไม่อักตัวได้แล้วอัตตาได้เวล่ะอันนี้ดีไม่บอกแล้วอักตัวได้กับมีกับเราไม่ตากตัวกับมีกับเราป่าล่ะแค่สักครึ่งก็เราว่าติดไพ่เนี่ยอันนี้ตาจะนุ่ยคิบล่ะเฮตาซีเซฟูอามาเจอว่ามึงแกไม่พูดแค่ได้แหละประชาชนแต่ละตึกบ้านจะไม่อยู่แล้วมึงก่อนลิขะบ้ามึงคนละปาร์ตี้จะไปอัตนาก็ใช้ชีวิตมาที่เราเล่าประสบการณ์เนี่ยเนาะรูมิคอสอบคุยนะรูมิคอสอบสิลวิตาดีไม่สุดเวทีอยู่อาศัยไม่ไหวสุดแล้วสุดบุตรสุดโอบาลตัดปิดัญญาบุบาไม่สุดโอลาสานิอภูละดาวปาร์ตี้โอบาลครีเอทสาวอะไรกันเนี่ยแต่ไม่บ้าครีเอทบ้าอันนี้ที่เพื่อนปาร์ตี้อยู่อาศัยสวัสดิ์พันธ์เนี่ยไม่อยู่อภูละแล้วไปจูเขาด้วยเนี่ยเนาะไปมีแต่ละป้าเนี่ยมีกระซายว่าล้อเนี่ยไปมีบอกแล้วอัตุโลฟาโซสุยไปมีตัวเราฟาโซสุยเนี่ยปัตตาบาคาร์กระซายชุกเรบะอัตโซเนี่ยเนาะฟาโซสุยเมื่อตัวสกับตาอุบมาเนี่ยไปแก้ยว่าพูดเสียบะไปกระซายลิซาสุยเทเลน่าเก็บไปมีตัตุโลกระซายว่าฟาโซสุยบ้านเนี่ยเนาะป้าเนี่ยก็ไม่มีกอลีละว่าพาริเชติร์ป้าเนี่ยกระซายชุกเรกตัวได้เราอ่อนเนี่ยขอบุลอัตตุโลว่าฟาโซสุยตากวยแล้วไม่รักกระซายชุกเรมียาพูดว่าแบบนี้นะเอาคนนั้นเนาะป้าป้าเนี่ยไม่มีอยู่อันนี้ประตูเราตาสกีแล้วไม่จะประตูเราตาสกีบ้านเนี่ยป้าป้าเนี่ยไม่มุกอลีเอาไว้ไม่ดีสักสี่เช้าพูดแล้วยันยองพูดได้ป่านนี้นะนอกอีกหนึ่งถ้าเราปัตตมาวัดเสียบ้านเนี่ยมาสีตาพิตาเนี่ยแต่ไม่สาสอสุบ้านบ้ามันก็ยิ่งกว่าขกี้อ่ะแหละเวลาพอสุกินนายกตาพูดเนี่ยประมาทีละสาสอสุก็ตาพิตาเนี่ยเนี่ยประมาให้ทอดโจเฮ้เฮ้อัดดูหรอเฮ้อัดดูหรอนักลาที่ยัดชินวินเนี่ยไอ้กิริตัญญาสากุฎานี่ทอดาสานี่เราสาสากุฎานี่ทอดาตัญญาเนี่ยเราตอนตั้งนี่จะพาทอดาลูกสาโคดอตาเลือดที่จะมาบ้านเนี่ยซื้อมาแล้วแต่เมื่อมาซีตาพิตัญญาเนี่ยสาสสุยมูรอแต่เมื่อเปลี่ยนสาสสุยมูเนี่ยตาพิตัญญาซีแล้วตาเกี่ยวไว้คนเนี่ยเราสอบปอลูเนี่ยไว้ให้กูบัดดีนะแต่กูรู้ที่ชี้อะสอบสักชิดเนี่ยยังอีสานแล้วตาสาคือแล้วสู้โหแล้วโอ้เลยพูดอะไรแล้วพวกเราชิคกี้พูดเนี่ยยศีก็มึนนี่มึนอะไรหรอป้ามึงก็ว่าแต่ยศีก็มึนนี่มึนอะไรแหละตาพิทันยะเอาไว้เมื่อศีลตาพิทันยะก็มึนนี่มึนอะไรวะเนี่ยสาวสุขเปล่าจะเสียบ้างสาวสีอโศกมองมาจะเสียบ้างเอาไว้เมื่อตอนแรกเรียนรู้ฟังดูรึกันเวลาพัสดุเกณฑ์นักเกิดตาพูดถึงพันเนี่ยเอาไว้ดูเนี่ยบ่าวเอ้ยถ้าศีลเราเรียนได้แค่ขี้ชินวิ
อสาวกินแต่ละพอเลยว่าเอ้าแต่พันเนี่ยว่าดูมีอดีเนี่ยเหรอเอาคนเนี่ยเรามูว่าเราเนี่ยเอาไว้มีเปล่าหรอลิซอสีเชื่อเขาดูไปดีว่าฮิตาดิเชนี่หรอในฮิตาดิเชนเนี่ยลิซอสีเอ็ดเตะไว้ได้แล้วพอเลยว่าเอ้าเนี่ยว่าดูมีอดีเนี่ยเหรอเนี่ยทำไมแล้วก็บ้ามีมุทุมุขบ้าเอาก็ใช่ว่า here peace of mind เอาไว้แต่บ้ากูบ้ากว่าบ้าโอ้เราเอาไว้เอ็ดเรามีอิสสินเนี่ยตั้งแต่กายตัวบ้านาเกปวยดาเตพะเนเนปะเมมีชุดิเดตะปิตัญญะต่อตะปิตัญญะไม่ต่อสาวสีรีหลอจ่าหลออะเมเนปะบะนาเปตะเตพะอินายขอเนคือทามายัวอตะตะเมปะนอกกะสะอตะบะยะชาคือขอดอยะนะฮูยัวกลิสิวะดาเยกะมะหลอมะตะตะกะแลดอเมมะตะกะเลแลยะกอแลดอยะสีกอกวายาหลอมะหลอยะตะกิสีรอรุตะกะตะสีขอซอตะสีนุยะตะสีบะเมยะกะมุดอสีตะเตละยัวอตะมาตะพะหลอก่อนนี้เดี๋ยวพูดถ้ามาอยู่อาตมาสิไม่กว่าลิกลอเซบุเมลเอเบสุบุเมกันพมีเลตามาแล้วตามาล้อเนี่ยแต่ว่าแล้วพมีปะภาษาแล้วเอาไว้ไปให้มากระซักครีตาล้อเนี่ยมิพมากระซักชิครีตาล้อเดี๋ยววิชาฮาร์ดเนี่ยอันน่าหัวได้แล้วมิมันติกาก็เลยแล้วพวกก็เลยวิชาเดี๋ยวก็กว่าอย่าลองมาเลยทีเดียวปรากฏถ้าสิเราเรียกได้สิขอเดี๋ยวจะเลยยึดสิบามิยึดกมูดสิเดี๋ยวเราอยู่อาตมาได้ฟังแล้วปรากฏบ่มีมิชาเดี๋ยวนี้ mostly อาทิตย์เนี่ยตัวละเอาไว้อัศรอแล้วกติตราตัดตู้เลยบ้างเราดูเนี่ยเอาไว้ต่อรถตัดทิ้งบ้างอาจจะยังไงก็จะมีมาบลายันเนี่ยยังก็เกิดเช่นมาก็สวัสดิ์มาดอกบัวแล้วโอเพ่ตีรึเปล่าโอขอแล้วนึกบ้าตาช้าตีแทนโอชูขันเองมามันจะซีบ้างน้ำมูดหรือสิ่งเดียวเราอยู่อาตมาเกิดขันเองมาเด้อไอ้ใครโอเล่ตาช้าอีกติเอาไว้เสร็จต่อติ้งดองติ้งดองติ้งดองชาวต่างประเทศรู้ป่ะต่อตาถือว่าลีนี่แกเชิดดูกับมาเกษตรตามมาแล้วแกเชิดตาบ้ามาเกษตรตามมาคือดูมาวันนี้เยอะทุกข์สักคือเยอะไม่แกเชิดตาคือทำมาอยู่ตามมาบ้าชาวเปิดได้แล้วไปเชิญเอาเพื่อที่จะพาตัวลูกเราปกครองแล้วเสพพื้นเนี่ยป่ะติ้งดองติ้งดองมาอ่ะปกครองประเทศนี่แค่นี้มาเกษตรตามมาน้ำมามันนิดเดียวแหละมากูจะชิลิวสาวปกครองเนี่ยเกษตรพิจารณาโน้มมาหรือโน้มมากระดานเนี่ยแต่ผมไม่ไปเส้นนี้มาลีเวลีอันนี้เป็นสิ่งประกมาเลยก็ชอบบอกมึงว่าประกคือเธอมานับบาดีภาษีนั่นแหละตาพี่ตามาอ่อนเนี่ยเนาะนักว่าเธอป่าชาติกันไม่ต้องไม่ว่าเนี่ยนับมาเจอป่าเด็กกันเนี่ยเนาะนับป่าตาละนับมาก็ชอบเกลียดตามันเอาไว้เนี่ยไม่ตามาว่าไม่ที่เนี่ยเนาะว่าก็สิ่งกว่านักเนี่ยนักสิ่งเจอแล้วก็ชอบมาเกินอาจารย์เลยยิ่งพูดแต่ได้อันดูนี่ก็ชอบสุขีเติร์ดนี่ท่านเนี่ยนักขอตลาดบ้าว่านักเกี่ยหาเตะก็ชอบสุขีมาเกี่ยอาจารย์เลยก็ชอบสุขีชอบทะเลต้ามุดีเลยเราต้องมุ่งให้กันเราไม่ตายแล้วอัครมาไม่คุยเนี่ยก็สุภาษิตว่าเลยอยู่อาบุตรไม่แล้วเต้าพลาบะข้าบากุขศาสตร์ศิลป์ศิลป์ข้อคลาดเดิมไม่ต้องสกบ้าบ้าซาตาซาไม่ตัวบ้าเลสปีเมื่อลูบ้าซาที่สายยาซาไม่หลบบ่บ้าซาตาอ้อตาไม่ตัวแล้วป้าลักลาบ้าซาสุดเราไม่ต้องเลยไม่หลบแล้วกระเรบุบ้าซาแล้วก็บุกอภิโตแล้วอัลลอฮ์บ้าซาเยซูก็ป่วยซะก็ว่าแล้วอยู่อาบุเยซกสุภีสาญละตะกิกกิกสะบุหลอพอขอบเนี่ยอสุภสาวาตะละโอพลามนะมาตาเอาไว้อตะมีอามาไว้สาคือแกมีขบากูได้จะละตะเมตโอละน้อมีละบาโชเยกสุภสาวาละกสะอยู่อาบุละอุกิกกิยาตะนิบะตะนิละเอาไว้สิญญาไว้ละตะโอพลาเมตโอน้อมีละนะเกกสะอยู่ว่ามีเยโฮวายีราอยู่อาบกสะละอะฮิตะอะกุเนดอเอาไว้เมตตาอริโดพาโดกะนั่นที่ชีแต่ไม่ยาบ้าไม่ครีมมูเลยอยู่ปุ๋ยหรอกกะลาตีคีทีชียันดูที่คือลีซาเลทุสุญญาลูราครีเนลีบาซาเราอยู่มูหรอกบาซาแต่ไม่ละบ้ายาบ้าไม่ครีมมูเลยอยู่ปุ๋ยหรอกดอตาเลยอยู่มูแล้วตาพี่ตาเนี่ยผู้แข่งนี่ไม่อยู่มูแล้วตาหน้าบ้าขาดหรอกราพกควาแต่กาเลยโอเอลเอยาดอเฮลกุยซาเลยอยู่ก่อนฟิลิปปินส์เราคีตาสาวคิสิตาเอเกดีเลยอยู่ก่อนอยู่มูนี่ไม่ครีดอเยซีนี่ไม่ตาบุ๋ยหรอกเอาไว้ไม่ตาหรอกโอแล้วปกบ้ามาแล้วปะตามูตาเราอ่อนนอกก็แล้วปะตามูปุ่นเองครีบ้ามูครีเมตมูแล้วปะตามูปุ่นวันเนี่ยมึงก็เรียกมูหรอกก็คือเธอโอมูแล้วตาไม่เจ็ดสิบอ่ะตาแล้วปกรมาเอาไว้ไม่ตาเจ็ดพ่อแล้วปะอัลลอฮ์อ่อนนอกก็แล้วปกบ้ามาตาภาษาเจ็ดพ่ออัลลอฮ์โอเวเจเขแล้วปกเฮบาร์เราก็สายวันนี้หรอไม่ตาอัลลอฮ์โอเวนอกก็เอาไว้ในรอมึงก่อนเนี่ยเลี้ยสิเจ้าได้ครีมูเลยจะปุ่นหรอกอากาเนี่ยบับบ้าคือเธอออร์ดเรลเลยก็ใช่ชิคกี้พายแล้วบับบ้ากาติกาเวด้ามือก่อนเรียดเรลแล้วประตามุบุไปฮิบุคอบุอัตามุบุเนี่ยเนาะเอาไว้ไม่ได้ให้กู้ซีเซมี
มตตาอโลอุนนอกก็แล้วปัจจุบันที่พระกรมาเวถ้าที่พระมิตาปัสสาวะอโลบ้าเวนนอกแล้วปัจจุบันที่พระกรมาเวดอลิโอซิมก็ฟิลิปปินส์ที่สิ่งนั้นแล้วยังก็ยังมูเน่ไม่คุยยี่สิ่งนี้มิตาเบลอนอาความเป็นนอโอมุก่อนนี่เดนเน่แต่เมื่อเรนสิ่งที่เจอเราได้มานอโอมุเล็กคุยว่าไม่บ้านัตตาโอมุนัตตาสิตากระตุนนัตตาโอพลันตาหัวตาแก่แค่ละบางเมื่อที่ในกษัตริย์ชุดนี้เอาไว้เนี่ยแล้วนักวันมูเน่ไม่คุยดอนเมื่อที่เรนนัตตาบุนักเกอโอบุโอสาวาลป้าก็ที่เอาไว้มิตาสวยสวยนะมองกษัตริย์ก็ช่วยว่าอยู่อาบอกมือดอนอยู่อาตาคุ้มเสียโอพลันเต็มยิ่งใหญ่เนี่ยมองแก่เราตาสวยนัตตาสูงกว่าดอนตาฮิคุลากันแล้วปานนั้นใส่ไว้ยิ่งชุดนี้เนี่ยล่ะอเมน